ภาพนี้การันตีความปัง ความดังของอุ๋งอิ๋งเพชรบ้านแพง ภาพใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ทางวัดธรรมอุดมพร บ้านปุงวัฒนา ตำบลนาดงวัฒนา นาตงวัฒนา อำเภอโพนนาแก้ว จังหวัดสกลนครครับพี่น้อง พี่น้องอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหล่าน้อยอุ๋งอิ๋งหลายๆ เด้อครับเด้อ หันมาว่าฮอดจอดถึงครับ ความดังความปังของหล่าน้อยอุ๋งอิ๋ง บ่มีหยุดบ่มีหย่อน ภาพนี้แหละครับพี่น้อง มื้อคืนนี่ เฮาได้เห็นครับนี่ เป็นภาพนี้เลยครับ ในช่วงที่คณะหล่าน้อยอุ๋งอิ๋ง เช็คเสียง เช็คซาวด์ นี่ครับ เบิ่งผู้คน แออัดยัดเยียด ไปขอจับไม้จับมือ เอาทิปไปให้เก็บบ่หวาดบ่ไหว นี่คือการการันตีความดังความปังของหล่าน้อยอุ๋งอิ๋ง ขนาดในช่วงเช็คเสียงเช็คซาวด์เด้อครับ ในช่วงใดอีกครับพี่น้อง ในช่วงออกมาทำการแสดง นั่นคือช่วงคอนเสิร์ต ก็เช่นเดียวกัน นี่แหละครับ ภาพแบบนี้ล่ะ มันส่งออกมาหยังครับ สื่อออกมาจั่งใด สื่อออกมาถึงคุณภาพ กระแสนิยม ของมิตรหมอแคนแฟนหมอลำ ที่มีให้ต่อหล่าน้อยอุ๋งอิ๋ง บ่มีแหนงหน่าย บ่มีเปิด บ่มีหน่าย ตลอดระยะเวลาที่หล่าน้อยอุ๋งอิ๋งก้าวเข้ามาสู่วงการหมอลำนี่ ยืนหนึ่ง ยังบ่ทันมีศิลปิน ผู้ใดที่มีกระแสนิยม มีชื่อมีเสียง มีความดังความปัง แบบนี้มาก่อน ในระยะเวลาอันสั้น ทั้งนี้ทั้งนั้นครับ มันขึ้นอยู่กับหยัง ขึ้นกับอยู่โชคชะตา วาสนาของแต่ละคน บอสโจได้เคยเว้าไว้ครับ บางคนเข้ามาเพื่อปัง เพื่อดัง โดยเฉพาะ อย่างหล่าน้อยอุ๋งอิ๋งนี่ ถูกกับประเด็นนี้ครับ สามารถที่สิไปไสได้ครับ ไปโชว์ด้านไหนก็ได้ ท้องตลาดต้องการ เพราะมากด้วยความสามารถคุณภาพคับแก้ว แล้วบางคนล่ะครับ บางคนเข้ามาดังเฉพาะอยู่ในองค์กร อยู่ในวงหมอร้องหมอลำแค่นั้น บ่สามารถที่สิขายออกท้องตลาดได้ มันขึ้นอยู่กับหยังครับ โชคชะตาวาสนาของแต่ละคนบ่คือกัน หลายคนเข้ามาในวงการหมอร้องหมอลำ มีความเด่น มีความดัง มีความปัง หน้าตาปังมาแบบมีทุกอย่างครับ อยู่ในตนในโต แต่หยังครับ โชคชะตาวาสนาบ่ให้ ความเด่นมี ความงามมี สุ้มเสียงมี แต่โชคชะตาวาสนามันบ่ให้มาดัง มันบ่ให้มาปัง เว้าง่ายๆ อันความดังความปัง ปังหน้าตา ปังสุ้มเสียง แต่บ่ได้ปังในชื่อเสียง คือให้อยู่แต่ในวงการหมอร้องหมอลำครับ บ่สามารถที่สิเอาออกภายนอกได้ หลายคนจะเป็นอย่างนั้น แต่สิให้มาเด่นมาดังมาปังแบบระยะยาวคือหล้าน้อยอุ๋งอิ๋งนี่เป็นไปบ่ได้ ดังนั้นบอสโจเพิ่นเลยเว้าไว้ อุ๋งอิ๋งบ่คือหมู่ บ่คือผู้อื่น และอุ๋งอิ๋งก็มีคนเดียว ถ้ามีอุ๋งอิ๋งสักสองคนนี่ สิบ่ต้องหาศิลปินคนอื่นยาก เพราะหลายๆ สิ่งหลายๆ อย่าง มันอยู่ในตนในตัวหล้าน้อยอุ๋งอิ๋งเบิด บ่แม่นว่าสาวน้อยลำเพลินโชว์บ่มีดาวเด่นเด้ มีครับ แต่มันยังบ่ฉายแสงเท่าที่ควร กระแสก็ยังบ่ทันเท่าใด เฉพาะหล้าน้อยอุ๋งอิ๋ง ที่นำชื่อนำเสียงนำกระแสนี่ ให้เจ้าภาพเจ้าการเจ้างานนี่มาว่าจ้าง มันหายากครับ กับศิลปินแบบนี้ ที่เจ้าภาพเจ้าการเจ้างานนี่ต้องการคนคนนี้ ถ้าบ่มีคนคนนี้บ่จ้าง อย่างกำนันแกะก็ยังออกปาก ถ้าบ่มีอุ๋งอิ๋งก็บ่จ่ายเงิน เจ้าภาพเจ้าการเจ้างานหลายหม่องหลายบ่อนต้องอุ๋งอิ๋งเท่านั้น จำเพาะเจาะจงมาเลยต้องจ้างอุ๋งอิ๋งเท่านั้น บ่เอาคณะอื่น บ่เอาผู้ใดทั้งนั้น งานนี้ต้องมีอุ๋งอิ๋งมา นั่นคือความฮัก นั่นคือความแพง นั่นคือความศรัทธาในตนในโตของศิลปินผู้หนึ่งผู้เดียว ภาพเหล่านี้ล่ะครับ ที่ให้เบิ่งตอนแรก นั่นล่ะครับ เป็นภาพที่บ่งบอกความเด่น ความดัง ความปังของอุ๋งอิ๋งอย่างแท้จริง ของจริงบ่จกตา ดังจริง บ่ได้เฟกนิวส์ บ่แม่นของปลอม เว้าง่ายๆ ถ้าเว้ากันแบบแปลนๆ ก็คือบ่แม่นของปลอม นี่คือของจริง ดังจริง มีกระแสนิยมจริง บ่ได้จกตา ค่ำคืนนี้ครับ อย่าลืมอย่าพลาด ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งนะครับเด้อ ที่อำเภอโพนนาแก้ว จังหวัดสกลนคร คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม